약간 조금 그런 얘기죠 정신이 없어요 어리 빠졌어요 그런데 꼭 어떤 공식 틀에만 박혀가지고 약간은 멍하고 있는 장면입니다 어리 틀에 박혀서 어리 틀에 박혀 약간은 조금 멍해 정신이 없어 어리 틀에 박혀 어리 틀에 박혔다니까 약간 조금 멍해 어리 틀에 박혔어 어리 틀에 박혔어 하니까 약간은 조금 멍해 뭐가 어리 틀에 박혔다니까 약간 조금